ఆకుకూర, ముఖ్యంగా తోటకూర, పొనగంటి కూర, చుక్కకూర, మెంతికూర ఇలాంటివి మీరు తిన్నారు అంటే రోజు మొత్తానికి కాల్షియం వెళ్ళిపోతుంది. ఇంకొక రూపంలో మీరు అందించాల్సిన అవసరం లేదు. ఇది ప్రధాన లాభం. ఇంకొకటి తెలుసా లేదు, ఆకుకూరల్లో న్యాచురల్గా లవణాలు ఎక్కువ ఉంటాయి. అందుకని ఆకుకూరలు వండినప్పుడు వండుకునే టెక్నిక్లో మీకు సోడియం బాగా ఎక్కువ ఉంటుంది. ముఖ్యంగా తోటకూర తీసుకుంటేనండి ఎంత ఆశ్చర్యపోతారో మీరు. బాడీకి కావలసిన సోడియం 280 మిల్లీగ్రాములండి ఒక రోజుకి కావాల్సింది. అంటే గ్రాములో 4వ వంతు మనకంతే 280 అంటే. మనం వేసే టేబుల్ సాల్ట్లో